హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గుంటూరు మిర్చి. ఈరోజు మనం మిర్చి అరైవల్స్ వచ్చేసి ఏసీ అరైవల్స్ వచ్చేసి 50,000 వరకు అయితే మిర్చి బస్తాలు అయితే ఈరోజు రావడం అయితే జరిగింది. బేసీ నుంచి బయటికి తీసి పెట్టడం అయితే జరిగింది. అలాగే ఈరోజు మిర్చి ధరలు తెలుసుకోబోయే ముందు మన ఛానల్ని కొత్తగా ఎవరైనా చూస్తున్నవారైనా సరే, పాతవారైనా సరే ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ అయితే చేసుకోండి. గంట సింబల్ అయితే యాక్టివేట్ చేసుకోండి. మనం పెట్టే ప్రతి వీడియో డైలీ నోటిఫికేషన్ ద్వారా రావడం అయితే జరుగుతుంది. వీడియో అయితే ప్రతి ఒక్కరు ఎండ్ వరకు చూడండి. వీడియో నచ్చినట్టయితే ప్లీజ్ ఒక లైక్ అయితే చేయండి. ఎంకరేజింగ్ అండ్ సపోర్టింగ్గా ఉంటుంది. అలాగే ఇంకొంతమందికి అయితే వీడియో అయితే షేర్ అవుతుంది, కొంతమంది అయితే వెళ్తుంది వీడియో, కాబట్టి కొంచెం మనకి సపోర్టింగ్ అండ్ ఎంకరేజింగ్గా ఉంటుంది. అలాగే మనం ఇంకా ఎక్కువ వీడియోస్ చేయడానికి కూడా అవకాశం ఉంటుంది. కాబట్టి ప్రతి ఒక్కరు ఒక లైక్ అయితే చేయండి వీడియో నచ్చినట్లయితే. అలాగే ఫ్రెండ్స్, ఈరోజు ఏసీ తేజ చూసుకున్నట్లయితే 19,000 నుంచి మార్కెట్ జరిగిందండి. 19,000 నుంచి 20,000, 21,000, 22,000, 23,000 వరకు అయితే మార్కెట్ జరిగింది. డీలక్స్ క్వాలిటీ వచ్చేసి 23,100, 23,200 అయితే మార్కెట్ అయితే జరిగిందండి. డీలక్స్ క్వాలిటీ వచ్చేసండి తేజ ఏసీ డీలక్స్ వచ్చేసి 23,000 నుంచి 23,500 అయితే మార్కెట్ అయితే జరిగిందండి. ఎక్కువగా ఏసీ తేజ క్వాలిటీ వచ్చేసండి సమ్ లాట్స్ కొన్ని లాట్లు వచ్చేసి 21,500 నుంచి 22,500 వరకు అయితే బాగా అయితే మార్కెట్ అయితే జరిగిందండి. అలాగే ఏసీ సూపర్ 10 334 16,000 నుంచి 17,000, 18,000, 19,000, 20,000, 21,000, 22,000 వరకు అయితే మార్కెట్ అయితే జరిగిందండి. సూపర్ 10 మద్రాస్ క్వాలిటీ అయితే ఈరోజు మార్కెట్లో అయితే లేవండి. ఆల్ సీడ్స్ వచ్చేసి మొత్తం మీడియం క్వాలిటీలో వచ్చేసి 12,000 నుంచి 14,000 మధ్యలో మార్కెట్ అయితే జరగడం జరిగిందండి ఈరోజు. అలాగే ఏసీ 6 రోమి 26 వచ్చేసి 17,000 నుంచి 18,000, 19,000, 20,000, 20,500 అయితే మార్కెట్ జరిగిందండి. అలాగే మార్కెట్లో అయితే రోమి 26 అయితే మార్కెట్లో అయితే లేవండి. ఆ రేట్లో అయితే ఉన్నాయండి మార్కెట్లో. రోమి 26 వచ్చేసి 341 అండి. ఏసీ 341 వచ్చేసి 15,000 నుంచి 16,000, 17,000, 18,000 వరకు అయితే మార్కెట్ అయితే జరిగిందండి. ఏసీ 341 సూపర్ డీలక్స్ క్వాలిటీ వచ్చేసి 19,000 మార్కెట్ జరిగిందండి. ఏసీ ఆర్మూర్ క్వాలిటీ వచ్చేసి 15,000, 16,000, 17,000, 17,500, 18,000 వరకు అయితే మార్కెట్ అయితే జరిగిందండి. ఏసీ సింగంట వచ్చేసి 15,000 నుంచి 16,000, 17,000, 17,500 అయితే మార్కెట్ అయితే జరిగిందండి. ఏసీ నెంబర్ 5 క్వాలిటీ వచ్చేసి 17,000 నుంచి 20,000, 21,000, 22,000 వరకు అయితే మార్కెట్ జరిగింది. డీలక్స్ క్వాలిటీ అయితే లేవండి. ఏసీ షార్క్స్ స్పార్క్స్ వచ్చేసి 18,000 నుంచి 20,000 వరకు అయితే మార్కెట్ అయితే జరిగిందండి. ఏసీ క్లాసిక్ క్వాలిటీ వచ్చేసి 16,000 నుంచి 17,000, 18,000, 18,500 అయితే మార్కెట్ జరిగిందండి. ఏసీ తేజ ఫటికి వచ్చేసి 15,000 నుంచి 15,500, 16,000 వరకు అయితే మార్కెట్ జరిగింది. ఏసీ తేజ లాల్ కట్ వచ్చేసి 17,000 నుంచి 17,000, 17,500 అయితే మార్కెట్ అయితే జరిగిందండి. సీడ్ వచ్చేసి ఏసీ సీడ్ తాల్ వచ్చేసి 11,000, 11,500 అయితే మార్కెట్ జరిగిందండి. ఈరోజు రెయిన్ ఎఫెక్ట్ అయితే, ఈరోజు తుఫాన్ ఎఫెక్ట్ అయితే మార్కెట్ మీద చాలా ఉంది. మార్కెట్లో మార్కెట్ అయితే ఎక్కువగా జరగట్లేదండి. సేల్స్ అయితే కొంచెం పర్లేదండి. అంటే బేరాలు అయితే ఎక్కువగా లేవండి, చాలా తక్కువగా జరుగుతున్నాయి. ఎందుకంటే వర్షాల కారణంగా చాలామంది అయితే బేరగాళ్ళు అయితే రాలేదు ఈరోజు వచ్చేసి. అలాగే తేజ క్వాలిటీ కొత్త అరైవల్స్ వచ్చేసి 7,000 వచ్చినాయండి ఈరోజు. తేజ క్వాలిటీ వచ్చేసి 20,000 నుంచి మార్కెట్ జరిగింది. 20,000 నుంచి 21,000, 22,000, 23,000 వరకు అయితే మార్కెట్ జరిగింది. డీలక్స్ క్వాలిటీ వచ్చేసి 23,400 జరిగిందండి. డీడీ క్వాలిటీ వచ్చేసి 15,000 నుంచి మార్కెట్ జరిగింది. 15,000 నుంచి 16,000, 17,000, 18,000 మార్కెట్ జరిగింది. 1081 అండి సువర్ణ 17,500 నుంచి 18,000, 18,500 మార్కెట్ జరిగిందండి. ఆర్మూర్ క్వాలిటీ వచ్చేసి 15,000 నుంచి 16,000, 17,000 జరిగిందండి. 341 వచ్చి 15,000 నుంచి 16,000, 17,000, 18,000 మార్కెట్ జరిగిందండి. అలాగే 1081 సువర్ణ బ్యాడిగా అండి. ఈరోజు 17,500 నుంచి 18,000, 18,500 అయితే మార్కెట్ జరిగిందండి. ఆర్మూర్ క్వాలిటీ వచ్చేసండి కొత్తవి 15,000 నుంచి 16,000, 17,000 మార్కెట్ జరిగిందండి. 341 క్వాలిటీ అండి 15,000 నుంచి 16,000, 17,000, 18,000 మార్కెట్ జరిగిందండి. 3W బ్యాడిగా వచ్చేసండి 18,000 నుంచి 19,000, 20,000, 21,000, 22,000, 23,000, 23,500, 24,000 వరకు అయితే మార్కెట్ జరిగిందండి. సింగంట క్వాలిటీ వచ్చేసండి 14,000 నుంచి మార్కెట్ జరిగిందండి. కింద 14,000 నుంచి 15,000, 16,000, 17,000 మార్కెట్ అయితే జరిగిందండి. సీడ్ ఫటికి అండి 10,000 నుంచి మార్కెట్ జరిగింది. 10,000 నుంచి 11,000, 11,500, 12,000, 12,500 మార్కెట్ జరిగింది. తేజ ఫటికి వచ్చేసండి 16,000 నుంచి 17,000 వరకు అయితే మార్కెట్ జరిగిందండి. డ్రై క్వాలిటీస్ అయితే కొంచెం డిమాండ్ బాగుందండి ఈరోజు మార్కెట్లో. అలాగే సేల్స్ వచ్చేసి చాలా తక్కువగా జరుగుతున్నాయండి సేల్స్. ఎందుకంటే ఈ తుఫాను వర్షం కారణంగా చాలామంది అయితే బేరగాళ్ళు అయితే మార్కెట్కి రాకపోవడం వల్ల చాలా వరకు అయితే బేరాలు అయితే తక్కువగా జరుగుతున్నాయండి. ఇది ఫ్రెండ్స్ ఈరోజు మార్కెట్ రిపోర్ట్ అనేది. ప్రతిరోజు అప్డేట్ అయితే ఉంటుందండి మన ఛానల్ నుంచి. ప్రతి ఒక్కరు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకుని గణేష్ యాక్టివేట్ చేసుకుని మనం పెట్టే ప్రతి డైలీ నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, బాయ్.